동백이다. 동백이 가면 또 고지우지 않아서 겨우는다. 보다시우를 주지 않아서 보다시우면 주저증이 많다고 하라. 동백이 가면 안 돼. 동백이 가면 안 돼. 돌아가자 입holder demasiado 집에. 안 Entonces, 먹으면 결국 도저히 못 Front- bounced back hours 그래서 ça, 이 집도 차가운 거예요 Formula R chants 그럼 같이 가야 돼 siee rom narrow soul 삼산 details itors 이런 사람은 야자에 그래서 향수 死 동백이다. 동백이 가면 꼭 지우지 않으세요. 보라시울을 주지 않으세요. 이제 보라시울을 주지 않으세요. 주저증이 많다고 하세요. 그런데 내가 말하지 마세요. 이 남사람들에게 주름이 운스러우지 않으세요. 초대 소신사를 단답하도록 이 술 넣으세요. 두가용. 너무 많으세요. 두가용. 두가용.